มาขอถ่ายรูปด้วย เอาพี่เจี๊ยบไปถ่ายให้คุณแม่หน่อยครับ บ่คิดบ่ฝันว่าธิดาลาวจะดังขนาดนี้ หนีออกจากบ้านมาฮอดพิจิตรกับพิษณุโลก เจ้าของฮ้านเพิ่นก็ยังจำเสียงน้องธิดาลาวได้ ย่างเข้ามาทักทาย จึงกลายเป็นภาพบรรยากาศแบบนี้เกิดขึ้นอยู่ในฮ้านอาหารแห่งหนึ่ง ทักทายสบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้วคลิปหนึ่งท่านผู้ชม มื้อนี้คงจะเป็นมื้อดีสำหรับ FC และกะเจบ่าวลาว มันคงจะมีข้อมูลข่าวสารของศิลปินกำลังมาแฮง กำลังโด่ง กำลังดัง อย่างน้องธิดาลาว แน่นอนในมื้อนี้เนาะ ดังที่เฮาฮู้จักกันดี น้องธิดาลาวก็เดินทางมาฮอดแต่มื้อวานนี้พู้น ทั้งพิจิตร ทั้งพิษณุโลก ได้นอนอยู่นี่ค่ำคืนหนึ่งแล้วเนาะ มื้อคืนนี้ก็ตื่นตาตื่นใจกับผักบุ้งไฟแดง กับผักบุ้งลอยฟ้า เพราะว่าอยู่ทางฝั่งลาว ถามว่ามีก็หากว่ามี แต่ว่าโตน้องธิดาลาวนั้นอาจจะบ่เคยเห็น นี่เป็นครั้งแรกในชีวิตที่มีความตื่นตาตื่นใจอยู่กับฮ้านอาหารฝั่งไทย แล้วบัดนี้มื้อเช้านี้เนาะ ก็บ่คิดบ่ฝันว่าน้องธิดาลาวจะมีชื่อเสียงเนาะ กระแสของน้องธิดาลาวจะแพร่ลามเข้ามาถึงภาคอีสานตอนบน คันสิเว้านะ เยื้องๆ ขึ้นมาเป็นภาคเหนือแล้วล่ะ พิจิตร พิษณุโลก ท่านผู้ชม FC แฟนคลับ ทีแรกก็คิดว่าน้องมีกระแส มีชื่อเสียง เฉพาะในกลุ่มของพวกเฮาลาวไทย อยู่เลียบตามล่องแม่น้ำของเพียงเท่านั้นซั้นดอก เฮาประเมินกระแสความโด่งดังของน้องธิดาลาวต่ำเกินไป นอกจากคนอยู่เลียบแคมโขงแล้ว คนที่อยู่เข้าไปลึกๆ บริเวณดินแดนฝั่งไทย เขตพิจิตร เขตพิษณุโลก และเผลอๆ เนาะ ลำปงลำปาง เชียงหมอกเชียงใหม่ แพร่เพร่อ แถวนี้ก็อาจจะฮู้จักธิดาลาวก็เป็นไปได้ โดยเฮามีคลิปเหตุการณ์นี้มาเป็นตัวการันตีว่าชื่อเสียงของธิดาลาวปัจจุบันนี้มันได้แทรกซ้อนเข้าไปตามอณูมูลของผืนแผ่นดินไทยไปแล้ว ทั้งๆ ที่คนคนนี้ข้อยเบิ่งแล้วน่าจะเป็นเจ้าของฮ้าน เพิ่นบ่จื่อหน้าจื่อตาของธิดาลาว แต่เพิ่นจำเสียงของธิดาลาวได้ เบิ่งแหม ขนาดธิดาลาวบ่ได้ฮ้องเพลงใด มานั่งกินข้าวอยู่ฮ้านอาหารปกติ น่าจะเป็นฮ้านอาหารของโฮงแฮมบ่ หรือว่าเป็นฮ้านอาหารโดยเฉพาะ นี่เจบ่าวลาวบ่ทราบ และผู้หญิงท่านนี้น่าจะเป็นเจ้าของฮ้านอาหาร เพราะเพิ่นเห็นเพิ่นย่างมาเสิร์ฟเองเนาะ ย่างมาเสิร์ฟเอง เพิ่นอายุราวๆ ประมาณ 40-50 นี่แหละ โอ้โหย ทั้งไอ้เค ทั้งทีมงานศรีวิไลก็งึด บ่คิดบ่ฝันว่ากระแสของน้องธิดาลาวจะมาฮอดพิษณุโลก จะมาฮอดพิจิตร เห็นแบบนี้แล้วต่างคนต่างมีฮอยยิ้ม อันนี้คือความหวังของหมู่บ้าน อันนี้คือความภาคภูมิใจของตระกูลศรีวิไล น้องธิดาลาวก็กอดเอวของแม่บ่วาง ยิ้มแย้มแจ่มใส ถ่ายรูปนำกัน ซึ่งเป็นภาพบรรยากาศที่หาเบิ่งได้ยาก ปกติถ้าน้องไปเขตบริเวณสารคาม ขอนแก่น อยู่บริเวณแคมโขง หรือข้ามมาฝั่งลาว โอเค มันจะมีภาพบรรยากาศแบบนี้ แต่ว่าอันนี้เป็นครั้งแรกที่มาฮอดดินแดนแถวนี้นะ แต่ว่าคนก็ยังฮู้จักน้องธิดาลาว อันนี้คือยอมรับเลยว่ากระแสน้องบ่ธรรมดา อยากให้ทุกคนไปเบิ่งคลิปวินาทีเจ้าของฮ้านมาท้วงมาทักน้องธิดาลาว แล้วจั่งค่อยมาพ้อกับเจบ่าวลาวในช่วงต่อไป ไปชมมาพร้อมกันเลย ปาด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  มาไกลปานนี้ก็มีผู้ฮู้จักตอนนี้ ก็จำเสียง เอ๊ะ เสียงคล้าย ๆ อ๋อ ได้ยินเสียงก็เลยเดินมาดูใช่ไหมครับ เสียงมันเหมือนเลยใช่ไหมครับ ตัวจริงเลยแหละครับเนี่ย ตัวเป็นๆ นี่แหละค่ะ ลิงน้อยตัวเป็นๆ อะไรนะคะลูก ไปเล่นที่ไหนคะ ไปเล่นที่ไหนมา อ๋อ เราจะมา เรามางานที่นี่ เรามางานที่นี่ค่ะ ยังไม่ได้ค่ะ ขอบคุณนะครับ ขอบคุณค่ะ เฮ้ย ดีใจแทนธิดาหลาย บ่ธรรมดา ขนคิงลุกงาบโลด มีคนมาทวง เนาะ ขนคิงลุก มีคนมาทวง อีหล่า อีหล่าอย่าโกะเลยนะลูก โอ้ คุณแม่มาขอถ่ายรูปด้วย เอาพี่เจี๊ยบไปถ่ายให้คุณแม่หน่อยครับ โอ้ กล้องสวยมาก หนึ่ง สอง สาม อีกรูปหนึ่งนะคะ ไม่ เอาตรงๆ เลยไหมล่ะ มันเป็นเรื่องปกติของหนู เพราะพี่ชินแล้ว เห็นทุกวัน เบิ่งใส่ขนาด เบิ่งกันนะ ดูแลลูกแล้วเนาะ อ๋อ นี่แหละ มันถูกต้องที่สุดแล้วหนู ธิดาลาวของจริง ดีตัวคันมันใส่กางเกงก็จะมันดึงกางเกงเป็นข้างหนึ่ง กินข้าวอิ่มเลยทาลิปสติกค่ะ เอาคนหูบ่ดีคนสวยเนาะ นี่แหละหลายคนสงสัยว่าพ่อภูศรีวิไลปั้นน้องธิดาลาวเฮ็ดหยัง เงินก็บ่เอานำลูก ลูกได้มาลัยเป็นแสนๆ พ่อก็บ่แตะบ่ต้อง ให้ลูกหอบเงินข้ามมาฝั่งลาวให้พ่อให้แม่อย่างเดียว เงินค่าเลี้ยงดอกเลี้ยงดูกาบ่เอา ควักเงินตนเองใช้จ่าย การเดินทาง การกิน การอยู่ ถามว่าพ่อภูเฮ็ดเพื่อหยัง นี่แหละอาจจะเป็นคำตอบเนาะ อาจจะเป็นคำตอบของพ่อภู พ่อภูเฮ็ดเพื่อหยัง พ่อภูเฮ็ดเพื่อความสุข เฮ็ดเพื่ออนาคตของลูก เพราะนี่คือลูก บ่แม่นโตหาเงิน ซึ่งพ่อภูกับน้องธิดาลาวมันแตกต่างจากศิลปินคนอื่นไปอยู่วงหมอลำว่าเอิ้นว่าเป็นลูก เป็นลูก เขาเจ้าใช้ว่าลูกในวงการ ลูกธุรกิจ แต่อันนี้นะพ่อภูศรีวิไลบ่ได้ใช้คำนี้กับน้องธิดาลาว ธิดาลาวบ่แม่นลูกธุรกิจ บ่แม่นลูกในวงการของพ่อภูศรีวิไล แต่กลับเป็นลูกคนเล็ก คนสุดท้องของแม่เพิ่งกับพ่อภู เพราะฉะนั้นล่ะทุกสิ่งทุกอย่างที่พ่อภูเฮ็ด คือบ่หวังผลตอบแทน ควักเงินตนเอง เฮ็ดทุกอย่าง ปูทางให้ลูกทุกอย่าง ในที่สุดมื้อนี้ก็มีความภูมิใจเล็กๆ ที่ได้จากเด็กหญิงคนนี้ที่มีชื่อว่าน้องธิดาลาวนั่นเอง ขนาดเฮาเป็นคนอื่นคนไกล เป็นเพียงแต่ FC เป็นเพียงแต่ผู้เฮ็ดคลิปเฮ็ดข่าว พวกเฮาก็ยังมีฮอยยิ้ม แล้วภาษาอีหยังพ่อภูกับแม่เพิ่งอยู่ ณ ที่นั่น เขาแฮงจะมีฮอยยิ้ม ยิ้มเป้ยๆ ในที่สุดก็เกิดดอกออกผล สิ่งที่เขาทุ่มเทมาหลายเดือน มันก็ได้ผลแล้ว บ่ให้โด่งให้ดังส่ำคนอื่นก็ได้ แต่ว่าไปไสมาไสให้คนอื่นทักว่านี่คือธิดาลาวบ่ ธิดาลาวศรีวิไลบ่ นักร้องจากฝั่งลาวมาโด่งดังอยู่ฝั่งไทยบ่ ให้คนทักแบบนี้จักคนสองคนก็พอแล้วนะ บ่จำเป็นต้องให้มันโด่งดังเปรี้ยงปังคือคนอื่นเขา ท่านผู้ชม อันนี้มันเหนือความคาดหมาย เหนือความคาดหมายอีหลีอีหลอเว้ย โฮ้ย ผู้หญิงคนนี้ เป็นนำดวงของน้องแน่มาสมพงษ์กับพ่อภูศรีวิไล ซุปเปอร์สตาร์ตัวจริงเจ้าหญิงธิดาน้อย อันนี้คอมเมนต์เด้อ คนนี้บอกว่า คนจะดังอะไรก็หยุดไม่อยู่แล้วครับ ว่าซั่นเด้ ตัวน้อง ตัวเองมันหยังวะ ตัวของตัวเอง ว่าซั่น แม่น น้องเป็นตัวของตัวเอง รักษาความน่ารักไว้นานๆ นะครับ ว่าซั่น รักษาความน่ารักไว้นานๆ นะครับ อีหล่าคนดัง ว่าซั่น โอ้ ดังฮอดพี้แล้ว ว่าซั่น ท่านผู้ชม FC แฟนคลับ เยี่ยมยอดไปเลย พ่อภูศรีวิไลเดินมาถูกทางแล้ว จงตั้งใจผลักดันแบบที่เจ้าคิดเอาไว้ให้ดี ข้อยคิดว่าอนาคตข้างหน้านี้ จะได้เพิ่งพาอาศัยความโด่งความดังของน้องธิดาลาวแน่นอน ฝากคลิปนี้ไว้ในอ้อมอกอ้อมใจ FC แฟนคลับ ไผมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี